ตอนนี้ธิดาลาวบุกหนัก ฝึกฝนหล่อหลอมเฮียนเซ็นลายเซ็นเป็นของตนเอง เพื่อจะเอาไปไว้แจกให้เอฟซีแฟนคลับ ในงานคอนเสิร์ตฮับเซิญบนเวทีหมอลำดังในลาวใต้ที่ 31 นี้ ทักทายสบายดีเอฟซีแฟนคลับ มาพบมาพ้อกันช่วงสายๆ บ่ายๆ ท่านผู้ชมกินข้าวกินน้ำสำเร็จเสร็จสิ้นแล้ว อากาศฮ้อน ฮ้อน ฮ้อนดับ ฮ้อนวาย ท่านผู้ชม ตับไตไส้พุงข้อยมันจะสุกเบิดแล้วล่ะ พบพ้อกันคลิปนี้ขอทักทายสบายดีเอฟซีแฟนคลับ พี่น้องทั้งลาวและกะไทย บ่ว่าจะอยู่ทางฝั่งนั้นและกะฝั่งนี้ ตามกรมอุตุแจ้งมาว่าวันที่ 30 31 นี่เห็นบ่ หรือว่า 29 30 นี่จะมีพายุใหญ่ก่อโตขึ้นอยู่ในมหาสมุทรเป็นที่เรียบร้อยแล้ว มื้ออื่นมื้อฮือนี่คงจะมาฮอดประเทศลาวแล้วล่ะ สองสามวันที่ผ่านมาตอนเดิกๆ ดื่นๆ นี่เห็นฟ้าเหลื่อม ได้เห็นอันนั้นฮ้องมอบๆ แมบๆ ท่านผู้ชมเอฟซีแฟนคลับ ก็ให้ระมัดระวังกันเด้อ เดี๋ยวจะเป็นคือหมากเห็บตกอยู่เมืองสีโคตรตะบองนครหลวงเวียงจันทน์ พังพินาศ 1,500 กว่าหลังคา สังกะสี ฟ้าเฟอทะลุหมด ท่านผู้ชมเอฟซีแฟนคลับ ก็ขออย่าให้มันเป็นแนวนั้นซะ กลับเข้าสู่หัวข้อหลักของพวกเฮาบาดเนี่ย เนาะ หัวข้อหลักของพวกเฮานั่นก็คือ มันเป็นเรื่องราวดีๆ เป็นครอบครัวที่อบอุ่น ที่ผ่านมาน้องธิดาลาวนี่ก็จะมีแต่เอฟซีแฟนคลับมาขอถ่ายรูปถ่ายฮอย มาขอเฮ็ดคลิปนำต่างๆ นานา ไปมาหาสู่กัน เอามาลงมาลัยมามอบให้ แต่ว่าครั้งที่ผ่านมาล่าสุดนี่เอฟซีแฟนคลับ จับปื้ม จับบิ๊ก จับสอ จับสมุด จับปากกา จับกระดาษ แล่นมาหาขอลายเซ็นธิดาลาว มันเป็นปัญหาใหญ่เด้ ธิดาลาวยังเซ็นบ่เป็น บ่มีลายเซ็นเป็นของตนเอง เขียนชื่อให้กับเอฟซีแฟนคลับตัวน้อย น้องก็เขียนชื่อให้ได้ น้องก็ได้ เขียนชื่อให้ จักถูกจักผิด ถามพ่อถามศิษย์พี่เคไป ท่านผู้ชมเอฟซีแฟนคลับ มันก็เลยเป็นแนวนั้นนะ มามื้อนี้ทั้งยายลุนเนาะ ทั้งศิษย์พี่เค แล้วอีกคนหนึ่งบ่ฮู้ชื่อเพิ่น น่าจะเป็นช่างผู้ที่มาก่อสร้างเฮือนบ่ ผู้ที่มาคั่นห้องให้บ่ พากันปูสาดนั่งสอนธิดาลาวเซ็นลายเซ็นเป็นของตนเอง บ่ฮู้ว่านั่งสอนลายเซ็นหรือว่านั่งสอนให้เขียนชื่อ อยู่ทางฝั่งลาวนี่ชื่อกับลายเซ็นนี่ คนละอันกันเด้ คนละเรื่องเด้ คันเขาบอกว่าให้เขียนชื่อก็เขียนชื่อ คันเขาบอกว่าลงลายเซ็นก็คือต้องได้เซ็น เซ็นจะบ่เป็นชื่อใด เป็นเอกลักษณ์เฉพาะตัวของไผของมันนั่นเอง ท่านผู้ชม อยู่ทางฝั่งไทยก็คือกันแหละ แต่ว่าชุดก่อนนี่ขอลายเซ็นไปเขียนชื่อให้เขา เขียนชื่อว่าธิดาลาวศรีวิไลว่าซั่นเด้ ในเมื่อมันเป็นแนวนี้ โอกาสที่จะมีคนมาขอตื่มก็มีหลาย ทั้งครอบครัวศรีวิไล ทั้งคุณตาคุณน้าคุณนาย ก็พากันสอนหลานสาวได้ ฝึกขีดเขียนลายเซ็นเป็นของตนเองเนาะ เหตุการณ์มันจะเป็นแนวใด ลายเซ็นจะออกมาดีคือแนวใดเนาะ อยากให้ทุกคนไปชมคลิปเหล่านี้สาก่อนจักเล็กจักน้อยเนาะ เป็นคลิปจากพ่อภูศรีวิไล ซึ่งนั่งไกลเติบ ตั้งกล้องซูมเข้าไป บ่อยากไปเบิ่ง บ่อยากไปกวนลูกนะ เห็นสามคนเขาเจ้าพากันเขียน พากันขีด จะออกมาดีขนาดใด ให้ทุกคนไปชมคลิปเหล่านี้สาก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย สระอิ ถึงวอแหวนนี่เป็นสระอิ ศรีวิ แล้วก็ กำลังสอนลายเซ็นให้ลูก บ่แม่นสระไอนี่ อันดับแรกสระไอ สอนลายเซ็นให้ธิดาลาว หมุนจั่งซี้ขึ้นมาถึงแล้ว โอ้ย แต่ว่าต้องเอาขึ้นมาให้มันสูงกว่าหมู่ ให้มันหลายกว่าหมู่ ให้มันสูงกว่าหมู่ กำลังฝึกเฮ็ดลายเซ็นว่าซั่นว่า พี่น้องมาขอลายเซ็น เซ็นให้เพิ่นก็บ่เป็นบาดทีนี้ ให้มันเลยหมู่ขึ้นมา ลายเซ็นบ่เป็น เอาเริ่มใหม่ ก็เลยฝึก เอา คันเขียนบ่ถืกได้เปลี่ยนนามสกุลเด้ มาถือคู่พร้อมกัน เขียนนามสกุลเดียวบ่ถืกได้เปลี่ยนเลยเนี่ย เขียนนามสกุลบ่ถืกได้เปลี่ยนไปใส่นามสกุลอื่นได้บาด เดี๋ยวให้พี่ๆ คิดให้ว่า จากธิดาลาวก็สิเปลี่ยนเป็นสมิงแล้วบาด สมิงลูกลิงกังแล้วบาด วอแหวนบาดนี้ สระอิ เบิ่งเพิ่นเฮียนแล้ว ผลออกมาสิเป็นจังไดพี่น้อง ค่อยๆติดตามต่อไปครับพี่น้อง สูงก็อย่าสูงปานนั้น ว่าปล่อยอันซ่องไว้ให้แมงเม่ามันอยู่ที่ด่า ปรากฏว่ากลับเมือแมงเม่าเข้าห้องพ่อสองโถง กระดาษบอกแล้ว มันมีฮังมันบอกว่า ลอยเอ้ย นี่แต่ว่ามันเริ่มสวยเลย บ่เริ่มอ่านเป็นตัว อันนี้ หนังสือ อันนี้แค่ว่าเป็นผัวคู่เด้อค่ะเด้อ คันคู่มาอีหลีนี่คักแท้ คู่โสมานี่ ที่ บ่แห้งแล้วเด้อเดี๋ยวนี้ บ่แห้งแล้ว เดี๋ยวนี้ งามแล้วนี่ เริ่มงามแล้วนี่ เริ่มงามแล้ว เริ่มเป็นตัวแล้วครับ เริ่มเป็นตัวแล้ว เราอยากเซาเฮ็ดแต่ว่าง ามแฮง กำลังฝึกค่ะ แต่ฝึกจังซี่ ฝึกจังซี่ มื้อละ 30 คำ ได้แล้วเนาะ ได้เลย เขียนงามเลย นั่นเด้งาม นั่น เห็นบ่ เบิ่งที่ล่ะ ให้พ่อว่าเขียนศรีวิไลให้ เห็น บ่ แบบนี้ล่ะลูก จังซี่ล่ะ ขอตัวเดียวเน้นๆ คำว่าศรีวิไลงามๆ เอาอีหล่า เอาให้วัดเขียนให้ ให้พ่อวัดเขียนให้ เขียนก่อน เอาศรีวิไลให้เบิ่ง เอาเขียนเบิ่ง เขียนงามๆ เขียนให้เบิ่งก่อน เอาศรีวิไลเขียนจังได สอศาลา เอาเบิ่งนามสกุลเจ้าของเขียนถืก สอศาลา บ่แม่น อันนี้สอเสือ สอศาลาก็มีเสาสี่ต้นตัว เอาวันนี้ละพ่อวัด นะ เดี๋ยวพ่อเขียนให้ มันจะบ่ ให้พ่อวัดเขียนให้เบิ่งก่อน ไปเลยลูก เขียนไปเลย บ่อึดกระดาษเนาะ นะ ให้พ่อวัดเขียนให้ดูก่อน นี่นะ FC แฟนคลับ เห็นแล้วหรือยัง ข้อยเห็นแล้ว ผู้สอนก็ตั้งใจสอน ผู้เฮียนก็ตั้งใจเฮียน มีความมานะอดทน ท่านผู้ชม เพราะว่าเด็กน้อยอายุ 12 ปียังบ่ทันฮู้ลายซอกลายเซ็นด้วยซ้ำไป คือเจบ่าวลาวนี่ก็จนมาเฮียนอยู่ ม.1 ม.2 พุ้นใด จบ ม.3 นี่จึงมีลายเซ็นเป็นของตนเอง ครูบาอาจารย์ก็ว่าก่อนจบ ม.3 ทุกคนต้องมีลายเซ็นเป็นของตนเองเด้อ ครูบาอาจารย์ก็สอน แนวนั้นแหละแนวนี้แหละ ควรจะเฮ็ดนั่นแหละ เซ็นเพื่อเอาลายเซ็นนี่มาเซ็นเพื่อจะจบชั้น ม.3 เด้ มันต้องได้ใส่ลายเซ็น เขียนชื่อบ่ได้แล้วเด้ ตอนอยู่ ป.5 นี่ยังเขียนชื่อได้อยู่ ม.3 นี่ต้องได้ลงลายเซ็น ต้องให้จื่อจำเอาไว้ ก่อนจะเปลี่ยนลายเซ็นต้องได้ไปเสนอเมือง เสนอแขวง เสนอ โอ้ย อำเภอ อำเภอไป ก็คิดอยากเปลี่ยนอยู่ แต่ก็บ่เปลี่ยนหัวมันดอกท่านผู้ชม น้องธิดาลาวยังอยู่ขั้นเริ่มต้น แต่ก็หวังว่าหลังจากน้องเฮียนฝึกฝนหล่อหลอมเซ็นลายเซ็นแล้ว ก็หวังว่าจะมีคนมาขอลายเซ็นหลายขึ้น โดยเฉพาะงานใหญ่วันที่ 31 อยู่ทางเมืองโขงดอน โขงเกาะกลางแม่น้ำคอง เป็นเวทีหมอลำประจำเมืองโพนทอง ชายแดนกับ อันน่า ต่อเขต บ้านเฮาเอิ้นว่าต่อเขต วังเต่า ช่องเม็ก กับอุบลราชธานี จับตาไว้ให้ดี ในงาน 31 นี้ เป็นการขึ้นเวทีหมอลำลาวครั้งแรกในชีวิต และ FC แฟนคลับ ข้อยเชื่อว่าหลายคนยังบ่เห็นหมอลำลาวเป็นแนวใด เวทีใหญ่ขนาดใด จะส่ำหมอลำซิ่ง หรือจะส่ำหมอลำใหญ่ ให้ทุกคนกดไลค์กดแชร์ช่องของเจบ่าวลาวเอาไว้ จะติดตามอย่างใกล้ชิด ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี